मिल गई खुशी, राह हूँ मैं तेरी, रूह है तू मेरी, ढूंढते तेरे निशान मिल गई खुदी। तू जो मिला लो हो गया मैं काबिल, तू जो मिला तो हो गया सब हासिल। हाँ, मुश्किल सही आसान हुई मंजिल, क्योंकि तू धड़कन। তো ভাই, আমি তো প্রতিটা ভিডিওতেই বলি যে আমি যদি কোনো লাইফে সাকসেস হতে পারি তো অবশ্যই এই মানুষের মতো হতে চাইবো, মাটির মানুষ। তো ভাই জাস্ট তোমাদের সাপোর্ট লাগবে, ভিডিওটা লাইক করো, পেজটা ফলো করো এবং আমাকে সাপোর্ট করো ভাই।